코로나 새 변이 매미가 기존 변이와 다른 이유가 있습니다. 지금까지 유행한 JN.1 변이와 비교해 염기 서열이 70개 이상 달랐습니다. 백신이 인식하기 어려운 구조가 됐다는 뜻입니다. 이 변이는 1년 반 동안 땅속 매미처럼 잠복하면서 변이를 축적했고 올해 들어 한 번에 33개국으로 퍼지기 시작했습니다. WHO는 감시 대상으로 지정했지만 현재까지 중증도 증가 증거는 없다고 밝혔습니다. 이 소식 처음 알았나요? 댓글로 알려주세요.